بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله صلى الله عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. ދަނގެތީގެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އިންސާނުން ލައްވަވާ، އެ އިންސާނާޔަށް ޚިދުމަތް ކުރެވުމަށްޓަކާ މި ކާއިނާތުގަ އެތައް ބައިވަރު މަޚްލޫޤާތްތަކެއް ވަނީ ލައްވާފަ. ބިމާ ބިމުގަ ވާހާ ތަކެއްޗެއް އެކަލާނގެ ވަނީ އިންސާނާގެ ޚިދުމަތުގަ ލައްވާފަ. އެ އިންސާނުގެ ދިރިއުޅުން ހެޔޮގޮތުގަ އާރާސްތު ކުރުމަށްޓަކާ ބޭނުންވާނެ އެންމެހާ ވަސީލަތްތައް އެކަލާނގެ ވަނީ އިންސާނާއަށް ފަހިކޮށްދެއްވާފަ. އެއީ ރިޒުޤު ގޮތުން ކަމުގަ ވީނަމަވެސް، އަދި ހަމަ އެހެންމެ އެ އިންސާނުންގެ ޙަޔާތް ހެޔޮގޮތުގަ ވޭތުކުރުމަށް ބޭނުންވާނެ ދީނީ އަސާސްތަކާ މަޢުލޫމާތުވެސް ވަނީ އެ އިންސާނާއަށް ފޯރުކޮށްދެއްވާފަ. ޙަޔާތުގަ މާއްދީ ގޮތުން އިންސާނާއަށް ދިރިއުޅެވޭނެ މަގު ތަނަވަސްކޮށްދެއްވާފަ. އޭގެ އިތުރުން އެ އިންސާނާއަށް ޙަރާމާ ޙަލާލު ކަނޑައަޅުއްވާ، އެ ދުނިޔޭގެ ޙަޔާތް ހެޔޮގޮތުގަ އާރާސްތު ކުރާނެ މަގު ރަސޫލު ބޭކަލުން ފޮނުއްވަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ އިންސާނާއަށް ބަޔާންކޮށްދެއްވާފަ. އެގޮތުގަ އެބައިމީހުން ތިބެއްޖެކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ދުނިޔަވީ ޙަޔާތް ބާއްޖަވެރިވެ، އަދި އޭގެ ނަތީޖާއެއްކަމުގަ ވެގެން ދާނީ، އެބައިމީހުންގެ އުޚްރަވީ ޙަޔާތްވެސް ބާއްޖަވެރިވެގެން ދިޔުން. ޙަޔާތުގެ މަޤްޞަދު އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެނީ މި އަސާސްތަކުން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފަވަނީ، وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ރަސްކަލާނގެ ޖިންނީންނާ އިންސީން ނުހައްދަވަމޭ، ހަމައެކަނި ތިމަން ރަސްކަލާނގެ އަޅުކަން ކުރަން މެނުވީ. އަޅުކަން ހަމައެކަނި އެކަލާނގެއަށް ކުރުމަށްޓަކާ މެނުވީ، އެކަލާނގެ ޖިންނީންނާ އިންސީން ނުހައްދަވާ. އެހެންވީމަ، އިންސާނާ ދުނިޔޭގަ ވުޖޫދު ކުރެވުމުގެ މަޤްޞަދު، އިންސާނާގެ ޙަޔާތުގެ މަޤްޞަދު، ދުނިޔޭގަ އިންސާނާގެ ވަޒީފާ، ދުނިޔޭގެ އިންސާނާ ކުރަންޖެހެނީ ކޮން މަސައްކަތެއްކަން، ދުނިޔޭގެ އިންސާނާގެ ޒިންމާއަކީ ކޮބާކަން، އޭގެ އެންމެ ސާފު ސޫރާގަ، އެންމެ ސާފު ގޮތުގަ ބަޔާންކޮށްދެއްވާފަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދީނު. ހުރިހާ ޒަމާންތަކުގަ ރަސޫލު ބޭކަލުން ފޮނުއްވަވާ، އެބޭކަލުންނަށް ފޮތްބާވާލައްވާ، އެބޭކަލުންގެ އަތްޕުޅު މައްޗަށް ޝަރީޢަތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑައަޅުއްވާ، ޙަރާމާ ޙަލާލު ކަނޑައަޅުއްވާ، ބަޔާންކޮށްދެއްވީ އިންސާނާގެ މި މަޤްޞަދު، އިންސާނާ ދުނިޔޭގެ ވުޖޫދު ކުރެވޭ މަޤްޞަދު އިންސާނާއަށް ބަޔާންކޮށްދެއްވުމަށްޓަކާ. އެ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އިންސާނާ ކުރާ ކޮންމެ ޢަމަލެއްވެސް މި ބިނާވަނީ އެ ޢަމަލަކާމެދު އޭނާ ހިތުގަ ގަބޫލުކުރާ ގަބޫލުކުރުމެއްގެ މައްޗަށް. އިންސާނާ ދިރިއުޅުން ބައްޓަން ކުރަނީ އިންސާނާގެ އެތެރެއިން ގަބޫލުކުރާ ޢަޤީދާގެ މައްޗަށް. އެ ޢަޤީދާ ފާސިދުވެއްޖެކަމުގަ ވާނަމަ، އެހިސާބުން ފެށިގެން އޭނާގެ ޢަމަލުތަކުގެ މަޤްޞަދު ފަސާދަވީ، އޭނާ ދުނިޔޭގަ ވެސް އުޚްރަވީ ޙަޔާތުގަ ވެސް އެ ޢަމަލުތަކުން ކުރާނެ ލާބައެއް އަދި މަންފާއެއް ނޯންނާނެ. އެހެންވީމަ، އިންސާނާގެ ޙަޔާތުގެ މަޤްޞަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުމަށް، އެއީ އޭނާގެ މަޤްޞަދު ކަމުގަ ވެއްޖިއްޔާ، އޭގެ މައްޗަށް އޭނާ ތަރުތީބު ކުރާ ކަންތައްތައް އޭނާ ތަރުތީބު ކުރާނީ ކޮބައިތޯ؟ މި ކަންކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސާވޮޑިގެންވާ ގޮތަކީ ބަލާގެން. އެންމެ މުހިއްމު ކަމަކީ، އަޅުގަނޑުމެން ޙަޔާތުގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ޞައްޙަ ޢަޤީދާ އަޅުގަނޑުމެން އެނގިފަ އޮތުން. އެ ޞައްޙަ ޢަޤީދާގެ މައްޗަށް އެ ގަބޫލުކުރާ ގަބޫލުކުރުން އޭނާގެ ހަރުދަނާ ވެއްޖެކަމުގަ ވާނަމަ، އެފަދަ ޙާލަތެއްގަ އޭނާގެ ޙަޔާތް ދާނީ މިދެންނެވި މަތިވެރި މަޤްޞަދާ ދިމާއަށް. އެހެންވެގެން އަޅުގަނޑުމެން ތެރޭގަ ޢާއްމުކޮށް ކަންކަން ގޯސްވެގެންދާ ކޮންމެ ޙާލަތެއްގަ، މީހެއްގެ ޢަމަލު ގޯސްވެގެންދާ ކޮންމެ ޙާލަތެއްގަ، އަޅުގަނޑަށް ބުނެވެނީ އެއީ އޭނާގެ ޢަޤީދާ ބަލިކަށިވީމޭ. އެއީ ޢަޤީދާގެ މައްސަލައެކޭ. ޢަޤީދާ ރަނގަޅަށް ނޭނގެނީ. އެއީ ހިތުގަ ބިންވަޅު ނެގިފަ އޮންނަން ޖެހޭ ރަނގަޅު ބިންގަލެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް އެނގި، އެކަލާނގެ ދުނިޔޭގެ އިންސާން ލައްވާފަ މަޤްޞަދު އެނގި، އަދި ޙަޔާތުގެ މަޤްޞަދު އެނގި، އަދި މަރުވުމަށްފަހުގަ އިންސާނާ ދަތުރުކުރަން އޮތް ތަނަކީ ކޮބާކަން އޭނާ އެނގި ކަށަވަރުވީމަ، އެ ހާލަތުގަ އެ ހިސާބުން ފެށިގެން އޭނާ އެނގި ކަށަވަރުވޭ ދުނިޔޭގެ ޙަޔާތަކީ ކުޅިވަރެއް، މަޖަލެއް، ސަކަރާތެއް ނޫން، މަތިވެރި މަޤްޞަދަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ތަނެއްކަން މި ދުނިޔެއަކީ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، އެހެން ދުނިޔޭގެ އިންސާނާ މި އުޅެން ޖެހެނީ މިދެންނެވި އަޅުކަން ޙާޞިލު ކުރުމުގެ މަގުގަ. އެ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މަޤްޞަދު ވަނީ ވަރަށް ސާފުކޮށް ބަޔާން ކުރައްވާފަ. وما خلقت الجن والإنس إلا ليعبدون. ތިމަން ރަސްކަލާނގެ ޖިންނިންނާ އިންސީން ނުހައްދަވަމޭ އެކަލާނގެ އަޅުކަން ކުރަން މެނުވީ. އެހެން މި އަޅުކަމުގެ ތަނަވަސް މަފްހޫމުގަ އެ އިންސާނާ ދުނިޔޭގަ އުޅޭނެ މަގު އެ އިންސާނާ އެބަޖެހޭ ދަސްކުރަން. އެ މަގު ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމް ދީނުގަ ބަޔާން ކުރައްވާފަ. އެ މަގާގެން ރަސޫލު ބޭކަލުން ވަޑައިގެންނެވި. އެ ބޭކަލުން އެންމެ ފުރަތަމައިން މިދެންނެވި މަޤްޞަދު ޙާޞިލު ކުރުމުގެ ބިންގާ ކަމުގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަމުގެ ޢަޤީދާއިން އެބޭކަލުން ގޮވާލެއްވި. لا إله إلا الله ގެ ޢަޤީދާއިން އެބޭކަލުން ގޮވާލެއްވި. ކޮންމެ ބޭކަލަކުވެސް ވަޑައިގެން އެބޭކަލެއް ޤައުމަށް ވިދާޅުވަމުން ގެންދެވީ، قال يا قوم اعبدوا الله ما لكم من إله غيره. ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި އަޅުކަން ކުރާށޭ، އެކަލާނގެ ނޫން ފަރާތެއް ތިޔަބައިމީހުން އަޅުކަން ކުރާކަށް ނުވޭ. އެހެންވީމަ، އަޅުކަން އެކަލާނގެއަށް ޚާލިޞްކޮށް، ދުނިޔޭގަ އިންސާނާ ކުރާ ކޮންމެ ކަމެއް އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުމުގެ މަޤްޞަދުގަ ކުރުމުގެ ވިސްނުން މި އަންގައިދެނީ މި ޢަޤީދާ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކިޔަމަންތެރިވާ އަޅުން ގޮތުގަ ލައްވާފަވާ އިންސާނުންގެ އެންމެ މަތިވެރި ސިފަޔަކީ، އެބައިމީހުންގެ ހިތްތަކުގަވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޮންނަ ބިރުވެތިކަމާ މަތިވެރިވަންތަކަން. އެކަލާނގެ ހައިބަވަންތަކަމާ، އެކަލާނގެ ކުޅަދުންވަންތަކަން ހިތުގަ ކަނޑައެޅިފަ އޮންނަ މިންވަރު، އެކަލާނގެ މަޢުރިފާކޮށް އެނގި، އޭނަގެ ޙަޔާތުގަ އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުން އެއީ ކޮންމެ ޤުރުބާނީއެއް ދީގެން ކަމުގަ ވިޔަސް، ކޮންމެ ފަދަ ދަތި ޙާލަތަކާ ކުރިމަތިވެގެން ކަމުގަ ވިޔަސް، އޭނަގެ ޙަޔާތުގެ ހުންގާނު ސީދާކޮށްފަ ވަނީ އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުން ކަމުގަ ވީމަ، އެ މަގަށް އޭނަ ވާޞިލުވާނެ ހުރިހާ، ވާޞިލުވުމަށްޓަކާ ބޭނުންވާނެ ހުރިހާ ވަސީލަތްތައް އޭނަ އިޚްތިޔާރު ކުރޭ. އެހެންވީމަ މި އަޅުކަމުގެ މަފްހޫމް އަޅުގަނޑުމެން ވަރަށް ރަނގަޅަށް ދެނެގަންނަން އެބަޖެހޭ. ޢަޤީދާޔަކީ ހަމައެކަނި ހިތުގަ ގަބޫލުކޮށްލާ ގަބޫލުކޮށްލުމެއް ނޫން. ޢަޤީދާޔަކީ ހިތުގަ އިންސާނާ ގަބޫލުކުރާ ގަބޫލުކުރުމެއްގެ މައްޗަށް، އޭނާގެ ދުލުން ބޭރުވާ އިޤްރާރާ، އިޤްރާރުގެ މައްޗަށް އޭނާ ކުރަމުންދާ ޢަމަލުތައް. މީހާގެ އެތެރެ ފާސިދުވެފަ، މީހާ އެތެރެ ގަބޫލުކުރުން ހަލާކުވެ ޚަރާބުވެފަވާ މީހެއްގެ ޢަމަލުތައް ވެސް ވާނީ ގެއްލި ހަލާކުވެގެން. އެހެންވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله ألا وهي القلب. އިންސާނާގެ ހަށިގަނޑުގަ ވޭ މަސްކޮޅެއް، އެ އިޞްލާޙު ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ހެޔޮވެއްޖެ ކަމުގަ ވާނަމަ، އިންސާނާގެ މުޅި ހަށިގަނޑު އެއްކޮށް ހެޔޮވެދޭ، ހުރިހާ ޢަމަލެއް އެއްކޮށް ހެޔޮވެދޭ. وإذا فسدت فسد الجسد كله، އަދި އެ ފަސާދަ ވެއްޖެ ކަމުގަ ވާނަމަ، މުޅި އިންސާނާގެ ހަށިގަނޑު އެއްކޮށް ފަސާދަވެދޭ. އޭނާގެ ހުރި ޢަމަލެއް ފަސާދަވެދޭ. ألا وهي القلب، އެއީ އިންސާނާގެ ހިތް. ޖިސްމާނީ ގޮތުން ވެސް އެ ހިތް ފަސާދަ ވެއްޖެއްޔާ، އެ ހިސާބުން ފެށިގެން އޭނާގެ ހަށިގަނޑު ވެސް އެއްކޮށް ހަލާކުވެދާނެ. އެ ހިތުގެ މަސައްކަތް ހުއްޓާލައިފި ކަމުގަ ވާނަމަ، އެ ހިތުގެ މަސައްކަތް ބަރާބަރަށް ނުކުރާ ކަމުގަ ވާނަމަ، އޭނާގެ ހުރިހާ ގުނަވަންތަކެއް ވެސް ހަލާކުވެ ޚަރާބުވެގެން ދާނެ. ދުނިޔޭގަ އޭނާ ވުޖޫދުން ވެސް ނެތިގެން ދާނެ. ހަމަ އެގޮތަށް އޭނާގެ ޢަމަލުތައް އެއީ ނުބައި މަޤްޞަދެއްގަ ބާޠިލު ޢަޤީދާގެ މަތީ ކުރާ ކަމެއް ކަމުގަ ވާނަމަ، އެ ހިސާބުން ފެށިގެން އޭނާގެ ޢަމަލުތައް ވެސް ބާޠިލުވެގެން ދާނެ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޝްރިކުންނާ ބެހޭގޮތުން ވަޙީ ކުރައްވާފަވަނީ، وقدمنا إلى ما عملوا من عمل فجعلناه هباء منثورا. އެބައިމީހުން ކުޅަ ޢަމަލުތައް، ޤިޔާމަތްދުވަހު އެތައް ބައިވަރު ޢަމަލުތަކާގެ އެމީހުން ވެސް އައިސް ތިބި. ޤުރުބާން ކުރުމާ، މި ދުޢާ ދެންނެވުމާ، ނަދުރު ބުނުމާ، މިހެން މިހެން ގޮސް ޠަވާފު ކުރުމާ، އެތައް ބައިވަރު އަޅުކަންތަކެއް މައްކާގެ މުޝްރިކުން ކުރަމުން ދިޔަ، ގެފުޅު ވަށައިގެން ޠަވާފު ކުރަމުން ދިޔަ، ޙައްޖުވެ، ޤުރުބާން ކުރޭ، ނަދުރު ބުނޭ، މިހެން ގޮސް ބައިވަރު، އެތައް ބައިވަރު ކަންތައްތަކެއް އެބައިމީހުން ކުރަމުން ދިޔަ. އަދި އެމީހުން އަމިއްލަ ފަޚުރުވެރިން ބުނަމުން ދިޔަ ތިމަންމެންނޭ ގެފުޅުގެ އަހުލުވެރިންނަށް ކާންދެނީ، ޙައްޖަށް އަންނަ މީހުންނަށް މެހްމާންދާރީ އަދާކުރަނީ، ގެފުޅުގެ އަހުލުވެރިންނަށް ގެފުޅަށް އަންނަ މެހްމާނުންގެ ހުރިހާ ކަމެއް ކުރަމުން ދަނީ ތިމަންމެންނޭ. މި މަސްޖިދުލް ޙަރާމް އާރާސްތުކޮށް، އެ މަސްޖިދުލް ޙަރާމް ބަލަހައްޓާ މި ހުރިހާ ކަމެއް ކުރާ ބަޔަކީ އަހަރުމެންނަށް، ގެފުޅުގެ ބަނޑޭރިންނޭ އަހަރުމެންނަކީ. އެހެންވީމަ، ތިމަންމެންނަކީ މާ މަތިވެރި ބައެއްކަމުގަ އެބައިމީހުން ޤަބޫލު ކުރަމުންދިޔަ. އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރައްދެއް ވަޙީ ކުރާފަނީ، وقدمنا إلى ما عملوا من عمل فجعلناه هباء منثورا. އެބައިމީހުން ކުޅަ ޢަމަލުތައް، އެބައިމީހުން އެގެނަ ޢަމަލުތަކަށް ބައްލަވާ، ތިމަން ރަސްކަލާނގެ ޢަމަލުތައް އެއީ އެއްވެސް ބޭނުމެއް ނެތް ބޭކާރު އެއްޗެއްކަމުގަ ލެއްވީ. އެއީ ކީއްވެގެންތޯ؟ ޢަޤީދާ ފަސާދަވީމަ، ޞައްޙަ ތައުޙީދުގެ އަހުލުވެރިއެއްކަމުގަ ނުވާކަމަށް ވެއްޖާ، އޭނަގެ ޢަމަލުގެ އެއްވެސް ފައިދާއެއް އޭނައަކަށް ނުކުރޭ. އެ ހުރިހާ ޢަމަލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބޭކާރުކޮށް ބާޠިލު ކުރައްވާނެ. ސޫރަތު ނޫރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފައި، ކާފަރުވި މީހުންގެ ޢަމަލުތަކުގެ މިސާލު، والذين كفروا أعمالهم كسراب بقيعة يحسبه الظمآن ماء حتى إذا جاءه لم يجده شيئا. ކާފަރުވި މީހުންގެ ޢަމަލުތަކުގެ މިސާލަކީ އަވާމެންދުރެއްގެ މިސާލެއް. يحسبه الظمآن ماء، ކަރު ހިއްކާގެންފާ މީހާ، ފެން ބޮވާގެންފާ މީހާ ދުރުން ބަލާފަ، އޭނައަށް ހީވޭ އެއީ ބޯ ފެންގަނޑެއްހެން. އެހެންނަމަވެސް، حتى إذا جاءه لم يجده شيئا. އެ ކަރު ހިއްކުން ފިލުވުމަށްޓަކާ އެ ފެންގަނޑު ކައިރިން އައިސް ހުއްޓޭއިރުގަ، އެ އޮންނަ ހިސާބަށް ދުރުން ދައްކާ ފެންގަނޑާ ހަމަޔަށް އަންނައިރުގަ، އެއްވެސް އެއްޗެއް އޭނައަކަށް ނުފެނޭ. އެހެންވެ ކާފަރުވި މީހުންގެ ޢަމަލުތަކުގެ މިސާލަކީ އެއީ. އެބައިމީހުން އުއްމީދު ކުރޭ ވަރަށް ގިނަ ޢަމަލުތަކެއް އެބައިމީހުންގެ ހުންނާނެކަން. އެހެންނަމަވެސް އެ ޢަމަލުތަކަށް ޙާޖަތްތެރިވެގެން އަންނަ ދުވަހުގަ އެބައިމީހުންނަށް އެއްވެސް ޢަމަލެއް، އެއްވެސް ހެޔޮ ޢަމަލެއް އެބައިމީހުން އެއްކަމަކަށް ނުފެންނާނެ. އެ ޢަމަލުތަކުގެ މިސާލަކީ އަވާމެންދުރެއްގެ މިސާލު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ޢަމަލުތަކުގެ ވާހަކަ ބަޔާން ކުރާފަނީ އެފަދައިން. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވި މީހުންނާ އާޚިރަތް ދުވަހަށް އީމާންވެ، އެކަލާމަގުގަ ޖިހާދު ކުރި މީހުންނާ، ތިމަންމެންނަކީ ގެފުޅު އާރާސްތު ކުރާ މީހުންނޭ ބުނި މީހުންނާ ހަމަހަމަ ނުވާނެކަން ބަޔާން ކުރާފަ، أجعلتم سقاية الحاج وعمارة المسجد الحرام كمن آمن بالله واليوم الآخر وجاهد في سبيل الله لا يستوون عند الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވެ، އާޚިރަތް ދުވަހަށް އީމާންވެ، ﷲ މަގުގަ ޖިހާދު ކުރި މީހުންނާ ހަމަހަމަ ވާނެ ހެއްޔޭ؟ ތިމަންމެން ގެފުޅުގެ އަހުލުވެރިންނަށް ފެންދިނުމާ، ގެފުޅު އާރާސްތު ކުރުމާ، މިކަންކަމަށް ފަޚުރުވެރި މީހުންގެ ޢަމަލާ، ﷲ އަށް އީމާންވެ، އާޚިރަތް ދުވަހަށް އީމާންވެ، އެ މަގުގަ ޖިހާދު ކުރި މީހުންގެ ޢަމަލުތައް ހަމަހަމަ ނުވާނެ. لا يستوون عند الله. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ހަމަހަމަ ނުވާނެ. އެއީ ކުފުރުގެ މަތީގަ ތިބެ، އެބައިމީހުން ކުރާ އެއްވެސް ޢަމަލެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލެއް ނުކުރައްވާނެ. އެހެންވީމަ، މީހާގެ ހެޔޮ ޢަމަލުތަކުގެ ނިޔަތް މި ޞައްޙަވަނީ، މީހާގެ ޢަޤީދާ ޞައްޙަވެގެން. އެހެން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަޔަށް ދަތުރު ކުރާއިރުގަ އެންމެ މުހިއްމު ކަމަކީ، ސާފު، ޞައްޙަ ޢަޤީދާގެ މަތީގަ ހެޔޮ ޢަމަލުކޮށްގެން ދަތުރު ކުރުން. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ބޭރުފުށުން ހަމައެކަނި އަޅުކަންތަކެއްގެ ޙަރަކާތް ކުރުން، ބޭރުފުށުން ހަމައެކަނި އަޅުގަނޑުމެން ކުރާ ބައެއްކަހަލަ އަޒްކާރުތަކާ ދުޢާތަކާ މި ކަންކަން ބިނާވާން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އޮންނަ ބިރުވެތިކަމާ މަތިވެރި ޚުޝޫޢަތްތެރިކަމުގެ މައްޗަށް. އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުމުގެ މަތިވެރި ޝައުގު ހިތުގަ އަށަގެންފާ އޮންނަ އޮތުމުގެ މައްޗަށް. އެންމެ މަތިވެރި ލޯތްބެއް ވާން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެ ލޯބި އަޅުގަނޑުމެންގެ ގުނަވަންތައް އެކަލާނގެ ކިޔަމަން ކުރަނީ. އެ ލޯބީގެ ސަބަބުން އަޅުގަނޑުމެން އެކަލާނގެ ޙަޟްރަތުގަ ކުއްތަން ވަނީ. އެ ލޯބީގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުދާ އެކަލާނގެއަށްޓަކާ ޤުރުބާން ކުރަނީ. އެ ލޯބީގެ ސަބަބުން އަޅުގަނޑުމެން ހުރިހާ ވަގުތެއް އެކަލާނގެއަށްޓަކާ ހުސްކުރަނީ. އެ ލޯބީގެ ސަބަބުން އަޅުގަނޑުމެން ލޯބިވާ މުދަލާ، އަޅުގަނޑުމެން ލޯބިވާ ދަރިންނާ، އަދި އެނޫން ފަރާތްތަކާ އޮންނަ ގުޅުންތައްވެސް އެ ލޯތްބާ ޚިލާފުވާ ކޮންމެ ޙާލަތެއްގަ އަޅުގަނޑުމެން ޤުރުބާންކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެންގެ ހިތްތަކާ ޢަމަލުތައް މި ސީދާކުރަނީ. އެ ދަރަޖައިން އެކަލާނގެ ޙަޟްރަތުގަ އޮންނަ ލޯބި އަޅުގަނޑުމެން ނެތްކަމުގަ ވާނަމަ، ޙަޤީޤަތުގަ އަޅުކަމުގެ ލައްޒަތު އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލާނގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވުމާ، ތަޤްވާވެރިވުމާ، ދީންވެރިވުމުގަ އަސްލު އަސާސީ މިންގަނޑު އެކަލޭގެފާނު ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަ ބަސްފުޅު ޞަޙީޙު ބުޚާރީ މުސްލިމުގެ ވާރިދުން އައިސްފަވޭ. قال: ثلاث من كن فيه وجد بهن حلاوة الإيمان. އެމީހެއް ކިބާގަ ތިން ސިފައެއް ހުރެއްޖެކަމުގަ ވާނަމަ، އެ ތިން ސިފަޔަކުން އީމާންކަމުގެ ލައްޒަތު، އީމާންކަމުގެ ފޮނިކަން އޭނައަށް އިޙްސާސް ކުރެވޭނެ. ލައްޒަތު އޭނައަށް ލިބޭނެ، އީމާންކަމުގެ ލައްޒަތު އޭނައަށް ޙާޞިލު ކުރެވޭނެ. أن يكون الله ورسوله أحب إليه مما سواه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އިލާހުގެ ރަސޫލާއީ އެހެން ހުރިހާ ފަރާތްތަކަށްވުރެ އެންމެ ބޮޑަށް ލޯބިވާ ފަރާތްކަމުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެވާ ލޯބި ހުރިހާ ފަރާތެއްގެ މައްޗަށް އޭނާ އިސްކުރަންޖެހޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ވާ ލޯބި ހުރިހާ ޚަލްޤުތަކުންގެ މައްޗަށް އޭނާ އިސްކުރަން ޖެހޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގު އަޅުގަނޑުމެންނަށް ދައްކަވާދެއްވި، ދައްކަވާދެއްވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި ބޭކަލަކީ އެކަލޭގެފާނު ކަމުގަ ވާތީ. އެކަލޭގެފާނަށް ކިޔަމަންތެރިވުން އެއީ ﷲ އަށް ކިޔަމަންތެރިވުން ކަމުގަ ލައްވާފަވާތީ. ومن يطع الرسول فقد أطاع الله. ރަސޫލާއަށް ކިޔަމަންގެންފި މީހާ ހަމަކަށަވަރުން އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންގެންފި. އެއީ އެކަލާނގެ ރުއްސާވޮޑިގެންވާ މަގު، އެކަލާނގެ ރުއްސާވޮޑިގެންވާ ގޮތް އަޅުގަނޑުމެންނަށް މި އަންގާދެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެން އެކަލޭގެފާނު ދެއްކެވި ކޮންމެ ގޮތަކަށް، އެކަލޭގެފާނު ގެންނެވި ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެން ތަބާވުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިކުރުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. قل إن كنتم تحبون الله فاتبعوني. ފަހެ ކަލޭގެފާނު ވިދާޅުވާށި، ކަލޭގެފާނު ވިދާޅުވާށި، ތިބާމީހުން ﷲ އަށް ލޯބިކުރާ ކަމުގަ ވާނަމަ، ފަހެ ތިބާމީހުން ތިމަން ކަލޭގެފާނަށް ތަބާވާށި. يحببكم الله، އޭރުން ﷲ ތިބާމީހުން ދެކެ ލޯބިވޮޑިގަންނަވާނެ. ويغفر لكم ذنوبكم، އަދި ތިބާމީހުންނަށްޓަކާ ތިބާމީހުންގެ ފާފަތައް ފުއްސަވާދެއްވާނެ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ވާ ލޯބި، ހުރިހާ ފަރާތެއްގެ ލޯތްބެއްގެ މައްޗަށް އިސްކުރީމަ، އެ ލޯބީގެ ސަބަބުން އަޅުގަނޑުމެން ދޭންޖެހިއްޖެ ކޮންމެ ޤުރުބާނީއެއް، އެ ލޯބީގެ ސަބަބުން އެކަލޭގެފާނަށް އަޅުގަނޑުމެން ތަބާވާންޖެހޭ ކޮންމެ ތަބާވުމެއް ސީދާ ކުރަން ޖެހޭނީ. އެ މިންގަނޑަކީ އެއީކަމުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެގެންދާނެ. އޭރުން ހުރިހާ ހާލަތެއްގަ ވެސް އޭނަ އެ ޤުރުބާން ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ. އޭނަ ހިތުގަ އޮންނަ ލޯބީގެ ނަތީޖާއިން އޭނަ ދުނިޔޭގަ އުޅެމުންދާނެ. ދެވަނަ ކަމެއްކަމުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވީ، وأن يحب المرء لا يحبه إلا لله. މީހަކު މީހަކު ދެކެ ލޯބިވާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ މެނުވީ ލޯބި ނުވުމޭ. وأن يحب المرء لا يحبه إلا لله. މީހަކު މީހަކާ ގުޅޭއިރުގަ، މީހަކު މީހަކު ދެކެ ލޯބިވާއިރުގަ، އޭނާ އަތުގަ މުދަލާ ފައިސާއެއް، އޭނާގެ ލިބިފައިވާ ޖާހާ މަންޞިބާ މަޤާމެއް، އޭނާގެ ފަރާތުން ލިބިދާނެ މާލީ މަންފާއެއް، އެ ނޫން މީސްތަކުން މީސްތަކުންނާ ގުޅުން އޮންނަން ޖެހޭ ސަބަބަކީ. ޢަޤީދާގެ ގުޅުން އޮންނަން ޖެހޭނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ހިތުގައިވާ ލޯތްބާ ޤަދަރު، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އޭނާގެ ހިތުގައިވާ ލޯތްބާ ޤަދަރު، އެކަލޭގެފާނު ގެނެސްދެއްވި ނަމޫނާއަށް އޭނާ ޢަމަލު ކުރަމުންދާ މިންވަރު، އެ މިންވަރުގެ ބޮޑުމިނާ ކުޑަމިން އެއީ އަޅުގަނޑުމެން އެމީހަކު ދެކެ ލޯބިވުމުގަ އޮންނަން ޖެހޭ ވަރުގަދަކަމާ ގާތްކަމުގެ މިންގަނޑަކީ. ﷲ އަށް ލޯބިވާ މީހަކަށް އަޅުގަނޑުމެން ލޯބިކުރަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ލޯބިކުރާ މީހަކަށް އަޅުގަނޑުމެން ލޯބިކުރަން ޖެހޭ. އެއީ އަޅުގަނޑުމެންނާ ކޮންމެ ތަނެއްގަ ހުރި މީހެއް، ކޮންމެ ނަސްލެއްގެ، ކޮންމެ ކުލައެއްގެ މީހެއްކަމުގަ ވިޔަސް، އީމާންކަމުގެ އެ ގުޅުން އެއީ އެންމެ މަތިވެރި ގުޅުންކަމުގަ އަޅުގަނޑުމެން ދެކެން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް، އެކަލާނގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް މީހާ ލޯބިކުރާ މިންވަރަކީ، އެމީހަޔާ އަޅުގަނޑުމެންނާ އޮންނަންޖެހޭ ގުޅުމުގެ މިންވަރު. އެ ގުޅުން ބޮޑުވި ވަރަކަށް، އެ ގުޅުން މަތިވެރި ވަރަކަށް އަޅުގަނޑުމެންނާ އޭނާ އޮންނަ ގުޅުން މަތިވެރިވާނެ. އެ ގުޅުން ބަލިކަށި ވަރަކަށް އަޅުގަނޑުމެންނާ އޭނާ އޮންނަ ގުޅުން ބަލިކަށިވެގެން ދާނެ. އެއީ ހަގީގަތުގަ މިންގަނޑަކީ. އެ ދުނިޔޭގަ އިންސާނުން އިންސާނުންނާ ގުޅި، އިންސާނުން އިންސާނުންނާ ރައްޓެހި ރަޙްމަތްތެރިވެ، އިންސާނުން އިންސާނުންނާ ހިތާވެގެން އުޅެނީ މިދެންނެވި މިންގަނޑަށްކަމުގަ ނުވާތީ، އަޅުގަނޑުމެންނަށް ހަގީގީ އަޅުވެތިކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުވެތި ނުވެވޭނެ. އެ މިންގަނޑު އެއީ އަޅުގަނޑުމެން އެތެރޭ ގަބޫލުކުރާ ޢަޤީދާ ގުޅިފައިވާ މިންގަނޑެއްކަމުގަ ނުވާތީ، އެމީހެއްގެ ފަރާތުން ކުފުރާއި ފާސިޤުކަން ފެންނަމުން ދާއިރުގަވެސް، އެމީހެއްގެ ފަރާތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ނަފްރަތު ކުރުމާ، އެ އިލާހުގެ ޝަރީޢަތު ޙުކުމްފުޅުތަކަށް ނުރުހުމާ، އެ އިލާހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުޑަމިސް ބަސް ބުނުމާ، އަދި މިނޫން ވެސް އޭނާ ކުރިމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތް އެއީ އެއްވެސް އެއްޗެއްކަމުގަ ނުހެދުމާ، އިސްލާމް ދީނުގެ ޙުކުމްފުޅުތަކީ ކުޅިވަރާއި މަޖަލާ ސަކަރާތެއްކަމުގަ ދެކެމުން ދާއިރުވެސް، އަޅުގަނޑުމެންގެ ހިތުގަ ބައެއް މީސްމީހުންނަށް ޤަދަރާ ޢިއްޒަތާ ގާތްކަމާ ނަޞްރާ ތާއީދު އަޅުގަނޑުމެން އެފަރާތްތަކަށް ދެމުންދަނީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން، އަޅުގަނޑުމެން ހިތުގަ އެ މީހަކާ އަޅުގަނޑުމެން ގުޅޭއިރުގަ ޢަޤީދާއަށްޓަކާ ގުޅުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ވޮޑިގަތުން އޮތް މިންވަރާ މެދުގަ ގުޅުމުގެ ވިސްނުން އަޅުގަނޑުމެން ތެރޭގަ ނޯންނާތީ. ދުނިޔަވީ ގޮތުން އަޅުގަނޑުމެން ނަޒަރު ހިންގާލިޔަސް، މިކަމަކީ ވަރަށް ފަސޭހަ އަޅުގަނޑުމެންނަށް ބަލާ މިންކުރެވިދާނެ ކަމެއް. މީހަކު މިސާލަކަށް އަޅުގަނޑުމެން ވަކި މީހަކު ދެކެ މި ލޯބިވަނީ. އަޅުގަނޑުމެން މީހަކު ދެކެ ލޯބިވި ކަމަށް އަނެކާ އަޅުގަނޑުމެންގެ ފަރާތުން ޤަބޫލު ކުރާނީ، އޭނަ ލޯބިވާ ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ލޯބި ކުރަންޏާ. އަދި އެހިސާބުން ނުފުދޭ. އޭނަ ލޯބިވާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެން ލޯބި ކުރަންޖެހޭ. އަދި އޭނަ ލޯބިވާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ލޯބި ކުރަންޖެހޭ. ހަމައެކަނި އޭނަ ލޯބިވާ ކަންތައްތަކާ، ލޯބިވާ ފަރާތްތަކާ، ލޯބިވާ ޢަމަލުތަކާ، ލޯބިވާ ހުރިހާ ކަމަކަށް ލޯބިކޮށްގެން އަދި ހަމައެކަނި އޭނާގެ ލޯބީގަ އަޅުގަނޑުމެން ވަފާތެރިކަމުގަ ނުވޭ. ލޯބީގަ ވަފާތެރިކަމަށް އަޅުގަނޑުމެން ފަރާތުން އޭނާ ޤަބޫލު ކުރާނީ. އަދި އަޅުގަނޑުމެން ޚުދު އަޅުގަނޑުމެން ދެކެ މީހަކު ލޯބިވާ ކަމަށް ދަޢުވާ ކުރާއިރުގަ އެ ލޯބީގަ އޭނައަކީ ވަފާތެރިކަމަށް ޤަބޫލު ކުރާނީ. އަޅުގަނޑުމެން ލޯބިވާ އެންމެހާ ކަންތައްތަކާ، ލޯބިވާ ފަރާތްތަކާ، މި ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެންގެ ލޯތްބާ، އެމީހެއްގެ ލޯތްބާ ގުޅި ލާމެހިފަ އޮތްކަމަށް އަޅުގަނޑުމެން ޔަޤީންވާ ކަމުގަ ވާނަމަ، އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް ނަފްރަތު ކުރާ، އަޅުގަނޑުމެންނާ އިދިކޮޅު، އަޅުގަނޑުމެންނަށް ކުޑައިމީސް ބުނާ ކޮންމެ މީހަކަށް އޭނަ ނަފްރަތު ކުރާ ކަމުގަ ވެއްޖާމަ، އޭނަ އެކަމަށް ނުރުހޭ ކަމުގަ ވެއްޖާމަ، އެ ޙާލަތުގަ އޭނަ ލޯބީގެ އިޚްލާޞްތެރިކަމަށް ޤަބޫލު ކުރާނެ. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން ދެކެ މީހަކު ލޯބިވާ ކަމަށް ދަޢުވާ ކޮށްފަ، އަޅުގަނޑުމެން ދެކެ ރުޅިއަރާ މީހުން ދެކެ ވެސް އޭނަ ލޯބިވާ ކަމަށް ބުނަންޏާ، އެ ލޯތްބަކީ އަޅުގަނޑުމެން އިންސާނުންގެ މިންގަނޑު ވެސް ޤަބޫލު ކުރާނެ ލޯތްބެއް ނޫން. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ މީހާ ހަގީގީ ލޯތްބަކުން ލޯބިވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ހަގީގީ ލޯތްބަކުން ލޯބިވާ ކަމުގަ ވާނަމަ، ﷲ އެންގެވި ހުރިހާ ކަމަކަށް، ﷲ ލޯބިވޮޑިގަންނަވާ ހުރިހާ ފަރާތްތަކަށް ލޯބިކުރުމާއެކު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަޅުގަނޑުމެން ލޯބި ކުރާނެ. އަދި އެކަލޭގެފާނު ގެނެސްދެއްވި އެންމެހާ ކަންކަމަށް ލޯބި ކުރާނެ. އަދި ﷲ އާ އެއިލާހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާކުރައްވާފަ ހުރިހާ ކަމަކަށް ނަފްރަތު ކުރާނެ. އަދި އެ ފަރާތަށް ﷲ އާ އެއިލާހުގެ ރަސޫލާއަށް ނަފްރަތު ކުރާ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑުމެން އެ ނަފްރަތު ކުރަން ޖެހޭނެ. ލޯތްބާއި ނަފްރަތަކީ އީމާންކަމާ ގުޅިފަ އޮތް ކަމެއް. ލޯތްބާ ނަފްރަތަކީ އިސްލާމީ ޢަޤީދާގެ ތެރެއިން އަންނަން ޖެހޭ ކަމެއް. އެއީ ފަހަރެއްގަ ވެސް އަޅުގަނޑުމެންގެ ދުނިޔަވީ މިންގަނޑަކުން އަޅުގަނޑުމެން ކިރާގެންވާނެ ކަމެއް ނޫން. މީހުންނާ އޮންނަ ޒާތީ ކަންތައްތައް އެ ނޫން އަޅުގަނޑުމެން މީހުންނާ ގާތްކޮށް ދުރުކުރާ ކަމަކީ. ދުނިޔަވީ ޒާތީ ކަންތައްތަކާއި ދުނިޔަވީ މަސްލަހަތުތަކަށް މީހުންނާ ގުޅުމާ ގުޅުން ކެނޑުމަކީ އެއީ ޝަރީޢަތުގަ އައިސް އޮތް ޝަރުޢީ ގޮތުން ކަނޑައަޅާފަ މިންގަނޑެއް ނޫން އެއީކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގެ އިންތަކާއި މިންތައް އެއީ އަޅުގަނޑުމެންގެ ގުޅުމާއި ދުރުވުމުގެ މިންގަނޑެއްކަމުގަ ހަދަން ޖެހޭނެ. އެހެންވެގެން ޙަދީޘްގަ ބަޔާން ކުރާފަވަނީ، وأن يحب المرء لا يحبه إلا لله. މީހަކު މީހަކު ދެކެ ލޯބިވާއިރުގަ، މީހަކު މީހަކާ ގުޅޭއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ މެނުވީ އެކަން ނުކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ މީހަކު އެކަން ކޮށްފި ކަމުގަ ވާނަމަ، އެ ޙާލަތުގަ އޭނާގެ ފަރާތުން ވިޔާނުދާ ކަންތައްތަކާ ނޭއްގާނީ ކަންކަން ކުރާ ޙާލަތުގަ އޭނަޔާ ވަކިވުމުގެ ވިސްނުން ވެސް އޭނަ އަންނާނެ. އެހެން ނޫނިއްޔާ ދުނިޔެވީ މާލީ މަންފާތަކަށް އޭނަ ގުޅިލާމެހޭ ކަމުގަ ވާނަމަ، އޭނަގެ ފަރާތުން ކިތަންމެ ބޮޑު ކުފުރެއް ފެނުން ކަމުގަ ވީނަމަވެސް، އެކަންކަމަށް ލޯމަރާލާގެން މާލީ މަންފާތަކަށް ދިރިއުޅެމުންދާނެ. އެއަށްފަހުގަ އީމާންކަމުގެ ލައްޒަތު އެމީހަކަށް ޙާޞިލު ކުރެވޭނެ ތިންވަނަ ކަމެއް ގޮތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަވަނީ، وأن يكره أن يرجع في الكفر بعد أن أنقذه الله منه كما يكره أن يلقى في النار. އަލިފާނަށް އެއްލާލެވެން ނަފްރަތު ކުރާ ފަދައިން، އަލިފާނަށް ތިބާ އެއްލާލެވެން ނުރުހޭ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހާ ކުފުރުން ސަލާމަތް ކުރެވުމަށްފަހުގަ، އޭގެ މާނައަކީ އިސްލާމްކަމުގެ ނިޢުމަތް އޭނަ ދެވުމަށްފަހުގަ، އަލުން އެނބުރި ކުފުރަށް ރުޖޫޢަވުމަށް އޭނާ ނުރުހުންތެރިވުން. މުރުތައްދުވުމަށް، އިސްލާމްދީން ދޫކޮށް މުރުތައްދުވުން އޭނާގެ ހިތުގަ ނަފްރަތުކަން އޮންނަ މިންވަރަކީ ކޮބާތޯ؟ އަލިފާނަށް ނަރަކަޔަށް އޭނާ އެއްލާލެވެން ނަފްރަތު ކުރާ ފަދައިން، އޭނާ އިސްލާމްކަމުން ބޭރުވުމަށް ނަފްރަތު ކުރޭ. އެއީ، އިސްލާމްކަމުން ބޭރުވެއްޖެ ކަމުގަ ވާނަމަ، އޭނާގެ ނިމުން ވާނީ ނަރަކަޔަށް. އެ ނަރަކަޔަށް އޭނާ އެއްލާލެވޭނެ. އެހެންވެ ނަރަކައިގެ ރަހަ އޭނައަށް ފެނި، އެ ނަރަކައިގެ އަލިފާން އޭނައަށް އިޙްސާސް ކުރެވޭ. އެއަށްފަހުގެ ނަރަކައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލިފާނުން އޭނަ ސަލާމަތްވާނެ މަގު ދެއްކެވުމަށްފަހުގަ، އަލުން އެނބުރި އަނެއްކާ އެ އަލިފާނަށް އޭނަ އެއްލާލެވެން ނަފްރަތު ކުރާ ފަދައިން، ނުރުހޭ ފަދައިން، އީމާންކަމަށްފަހުގަ ކުފުރަށް އޭނަގެ ހިތުގަ ނަފްރަތު އޮންނަން ޖެހޭނެ. އެހެން ލޯބިވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، މި ޙަދީޘްގަ ބަޔާން ކުރާފައިވާ ތިން ކަމަކީ އަޅުގަނޑުމެން މިއާ މެދުގަ ވަރަށް ފުން ނަޒަރަކުން ވިސްނާލަން ޖެހޭ ތިން ކަން. أن يكون الله ورسوله أحب إليه مما سواهما. ﷲ އާ އެއިލާހުގެ ރަސޫލާ އެއީ އެހެން ހުރިހާ ފަރާތަކަށްވުރެ އޭނަގެ ހިތުގަ މަތިވެރި ލޯތްބާ ޤަދަރު ދެވިފައިވާ ފަރާތްކަމުގައު. ހަމައެއާއެކުގަ މީހަކު މީހަކު ދެކެ އޮންނަ ގުޅުން އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އޮންނަ ގުޅުމެއްކަމުގައު. ގުޅުން ދެމެހެއްޓުމާ ގުޅުން ކެނޑުން ވެސް އެއީ ﷲ އަށްޓަކާ އޮންނަ ކަމެއްކަމުގައު. އަދި އަލިފާނަށް އެއްލާލެން ނަފްރަތު ކުރާ ފަދައިން، ނުރުހޭ ފަދައިން، އަލުން މީހާ މުރުތައްދުވުމަށް ހިތުގަ ނަފްރަތު އޮތުން. މި ތިން ކަން މޭގެ ހަގީގީ ސިފައިގަ އޭނާގެ ހިތަށް އައިއްސި ކަމުގަ ވާނަމަ، ހަގީގީ މަފްހޫމުގަ އޭނާގެ ހިތަށް މި ތިން ކަން ބިންވަޅު ނަގާ ވަދެއްޖެ ކަމުގަ ވާނަމަ، އެ ހާލަތުގަ އޭނައަށް އީމާންކަމުގެ ލައްޒަތާއި ފޮނިކަން އިޙްސާސް ކުރެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެވާ މަތިވެރި ލޯބީގަ އޭނާ ކުރާ ނަމާދާ، ރުކޫޢާ، ސުޖޫދާ، އޭނާ ކުރަމުންދާ ދުޢާތަކުގެ ލައްޒަތާ މަތިވެރިކަން އޭނައަށް އިޙްސާސް ކުރެވޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވުމުގެ ސަބަބުން އޭނާގެ ދުނިޔަވީ އުޚްރަވީ ޙަޔާތް ބާއްޖަވެރިވެ، ހެޔޮގޮތުގަ ދިރިއުޅެވޭނެ މަގު ފެނިގެންދާތީ، އޭނައަށް އޭނަގެ ހަމަލޮލުން ދުނިޔޭގަ އޭނަ ފެނިގެންދާނެ. ކޮބައިކަން ހަގީގަތުގަ މި ލައްޒަތު ލިބުމުގެ މަޤާމަކީ، ސަބަބަކީ އެއީ ﷲ އާ އެއިލާހުގެ ރަސޫލާ ލޯބިވުން ކަމުގަ. ހަމައެއާއެކުގަ އޭނަގެ ގުޅުންތަކާ އުޅުންތައް ބައްޓަން ކުރަނީ އެއިލާހުގެ ލޯބީގެ މަތީ ކަމުގަ ވެއްޖިޔާ، އެއީ ހަމައެކަނި ގުޅުމުގެ އަސާސް ކަމުގަ ވެއްޖިޔާ، އިސްލާމްކަމަށް ފަހުގަ ކުފުރަށް އޭނަ ނަފްރަތު ކުރުން ހިތުގަ އޮންނަ ކަމުގަ ވެއްޖިޔާ، އެއްވެސް ކަހަލަ ތަކްލީފެއް ޖެހިގެން، އެއްވެސް ކަހަލަ މަގާމެއް ހުށަހެޅިގެން، އެއްވެސް ކަހަލަ މާލީ މަންފާއަކަށްޓަކާ، އެއްވެސް ކަހަލަ ޖާހާ މަންޞިބާއި މަޤާމަށްޓަކާ އިސްލާމް ދީނާ ބުރޫއަރާ ކަމެއް، އެ ދީނާ ނުގުޅޭ ކަމެއް، އެ ދީނާ ދުރު އެއްވެސް ކަމެއް އޭނާ ނުކުރާނެ. އެއީ އޭނާގެ ހިތުގަ އެންމެ ނަފްރަތުކަން ބޮޑު ކަންތައް އެއީ އިސްލާމްވުމަށްފަހުގަ އަލުން އެނބުރި ކުފުރަށް ރުޖޫޢަވެގެން ދިޔުން. މި ވިސްނުން އިންސާނަކަށް އައިސްފިކަމުގަ ވާނަމަ، އޭނާގެ ހުރިހާ ކަމެއް، އޭނާގެ ލޯބި، އޭނާގެ ނަފްރަތު، އޭނާގެ ހިތުގެ އެންމެހާ އެދުންތަކެއް، އަދި ކީއްތަ އޭނާގެ ނަފްރަތާ ރުޅިވެރިކަން ބިނާވެފަވާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމުގެ މައްޗަށް. ދީނުގެ އަސާސްތައް އެއީ އޭނާ ކޮޅުކޮޅަށް ޖައްސާ އެއްޗެއް. ދީން އެއީ އޭނާ ހަރަކާތްކުރާ އެއްޗެއް ކަމުގަ ވާނެ. ދީން އަންގާ މިންތައް އެއީ އޭނާ އޭގެ މަތީގަ ދިރިއުޅޭ އެއްޗެއް ކަމުގަ ވާނެ. އެހެން ވީމަ، މި އަސާސްގެ މައްޗަށް، މި ވިސްނުމުގެ މައްޗަށް، މި ފިކުރުގެ މައްޗަށް އަޅުގަނޑުމެން އެތެރޭގަ ޢަޤީދާ ހަރުދަނާ ވެއްޖެ ކަމުގަ ވާނަމަ، ދެން އޭނާގެ ހުރިހާ ޢަމަލެއްވެސް ދާނީ މި ޢަޤީދާގެ އެތެރެއިން އޭނައަށް އަންގާދޭ އެންގުމެއްގެ މައްޗަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސެވުން އޮންނަ ގޮތުގެ މައްޗަށް އޭނާގެ އަޅުކަން ވިޔަސް، އޭނާގެ މާލީ މުޢާމަލާތްތައް، އޭނާ ވިޔަފާރިއެއް ކުރިޔަސް، އޭނާ ދަރަންޏެއް ނެގިޔަސް، އަދި އޭނާ ރަހުނެއް ކުރިޔަސް، އަދި އޭނާ އެއްޗެއް ގަތަސް ވިއްކިޔަސް، އަދި އޭނާ ކޮންމެ ކަހަލަ މާލީ މުޢާމަލާތެއް ކުރިޔަސް، ދުނިޔޭގެ އޭނާ ކުރާ ކޮންމެ ކަމެއް ކަމުގަ ވީނަމަވެސް، އެއިން ކޮންމެ ކަމެއްގެ އޭނާގެ މަޤްޞަދަކަށް ވާނީ ﷲ ގެ ރުއްސެވުން. ދީނުގެ ކަން އޮންނަ ގޮތް އޭނާ ބަލާނެ. ހަމަ އެއާއެކުގަ އޭނާގެ ކާވެންޏާ، އޭނާގެ ވަރިޔާ، އޭނާގެ އަނބިދަރިންނާ މި ހުރިހާ ކަމެއްގެ މުޢާމަލާތްތައް ހަގީގީ މަޤްޞަދެއްކަމުގަ އޭނާ ވެފަ އޮންނާނީ އެ މުޢާމަލާތްތަކުން، އެ ގުޅުންތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާއި، އެ އިލާހުގެ ޙަޟްރަތުގަ މަތިވެރި މަޤާމް ހޯދުން. މީހެއްގެ ތަޢުރީފަކަށް، މީހެއްގެ ސަނާޔަކަށް، މީހަކު ކުރާ ނަފްރަތަކަށް، މީހަކު ބުނެފާނެ ބަހަކަށް، އެއީ އޭނާ އިސްކޮށް ފަސްކުރާނެ އެއްވެސް އެއްޗެއް ނޫން. އެއީ ކީއްވެގެންތޯ؟ އެއީ އޭނާގެ މަސައްކަތް ދުނިޔޭ ބިނާވެފަވަނީ މީހުންގެ ރުހުން ހޯދާކަށް ނޫން. މީހަކު އޭނާ ދިމާ އެއްޗެއް ބުނެފާނެތީއެއް ނޫން. އެއީ މީހެއްގެ ރުހުން ލިބިގެން ކުރާނެ ފައިދާއެއް ނޯންނާނެ. މީހެއްގެ ނަފްރަތު އަދި މި ލިބުން ކަމުގައި ވިޔަސް އޭނާ ހަގީގީ ގެއްލުމެއް ނުވާނެ. އޭނާ ހުރީ ސީދާ މަގުގަ ކަމުގަ ވާނެ. އެހެން އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ ފަރާތްޕުޅުން ވާރިދުވެގެން އައިސް ބަސްފުޅެއް، رضا الناس غاية لا تنال. މީހުންގެ ރުހުން ހޯދުމަކީ އެއީ އުޅެ އުޅެ ކޮޅުންލާ ކަމެއް ނޫނޭ. އެހެންވީމަ، އެއީ އެއްވެސް މީހެއްގެ ރުހުން ހޯދުމަށްޓަކާ، އެއީ ހަމައެކަނި މަޤްޞަދު ކަމުގަ ހަދާގެން ނޫން. އެއީ މައިންބަފައިން ކަމުގަ ވިޔަސް، އަދި އަނބިދަރިން ކަމުގަ ވިޔަސް، އަދި ފިރިމީހާ ކަމުގަ ވިޔަސް، އޭނާގެ ހަމައެކަނި މަޤްޞަދަކީ އިންސާނެއްގެ ރުހުން ހޯދުން ކަމުގަ ވާނަމަ، އެއީ ދުވަހަކުވެސް ލިބޭނެ ކަމެއް ނޫން. އެއީ ކިތަން ވަރަކަށް މީހެއްގެ ރުހުން ހޯދަން މަސައްކަތް ކުރިޔަސް، އެމީހެއްގެ ފަރާތުން ހަމަ ކިރިޔާ ހިތްހަމަނުޖެހޭ ކަމެއް ފެންނައިރުގަ، އޭނާ ރުހުން ހޯދުމަށްޓަކާ ކުރި ހުރިހާ އެއްޗެއް ފެނަށްވެގެން ދާނެ. އެހެންނަމަވެސް، މައިންބަފައިންނަށް ކިޔަމަންތެރިވުމާ، ދަރިން ބެލެހެއްޓުމާ، އަނބިދަރިންނަށް އަޅާލާ، ފިރިންގެ ހައްގުތަކާ މިކަންކަން އަދާކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ ކަމުގަ ވާނަމަ، އެ އިލާހުގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުން ކަމުގަ ހޯދުން އެއީ މަޤްޞަދު ކަމުގަ ވާނަމަ، އެމީހާގެ ރުހުން ލިބުނަސް ނުލިބުނަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އޭނަ މަތިވެރި މަޤާމް ވާނެ. އެ މައިންބަފައިންނަށްޓަކާ އޭނާ ކުޅަ ޢަމަލެއްގެ ދަރުމަޔާ ސަވާބު އޭނަ ލިބޭނެ. އެ މައިންބަފައިން އެކަން ޤަބޫލު ކުރިޔަސް ނުކުރިޔަސް. އަދި އެމީހާއަށްޓަކާ އޭނާ ކުޅަ ދިން ޤުރުބާނީއެއްގެ، ދިން ޚިދުމަތެއްގެ ދަރުމަޔާ ސަވާބު އޭނަ ލިބޭނެ. އަންހެން މީހާ އެކަން ޤަބޫލު ކުރިޔަސް ނުކުރިޔަސް، ފިރިމީހާއަށްޓަކާ އޭނާ ކުރި ޚިދުމަތެއްގެ ދަރުމަޔާ ސަވާބު އުނިވުމެއްނެތި އޭނަ ލިބޭނެ. ފިރިމީހާ އެކަން ޤަބޫލު ކުރިޔަސް ނުކުރިޔަސް. އެގޮތަށް އޭނަ މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އެ ފަރާތްތަކުގެ ރުހުން ވެސް އޭނަ ލިބޭނެ. އެއީ ހިތްތައް މިލްކުވެގެންވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިތްތައް މިލްކުވެގެން ވަނީ އަޅުގަނޑުމެން އެއްވެސް އިންސާނަކަށް، އެއްވެސް އިންސާނެއްގެ ހިތަށް ވަހިކޮޅަކަށް އަނބުރައެއް ނުލެވޭނެ. އެހެންވީމަ، އެ ހިތްތައް މިލްކުވެގެންވާ ފަރާތުގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދަން އަޅުގަނޑު މަސައްކަތް ކުރާ ކަމުގަ ވާނަމަ، އެ ފަރާތްތަކުގެ ރުހުން ވެސް އަޅުގަނޑުމެންނަށް ލިބޭނެ. މީސްތަކުންގެ ރުހުމާ މީސްތަކުންގެ ލޯބި ވެސް ލިބޭނެ. އެހެންނަމަވެސް، ﷲގެ ރުއްސެވުމާ ފުއްސެވުން އެ މަގު ދޫކޮށްލާފަ، އޭނާގެ ޙަޔާތުގެ މަޤްޞަދު އެއީ ދުނިޔަވީ އެދުންތަކާ މީސްތަކުންގެ ރުހުން ހޯދުން ކަމުގަ ހަދާފި ކަމުގަ ވާނަމަ، އެ މީސްތަކުންގެ ރުހުން ވެސް އޭނައަކަށް ނުލިބޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސެވުމާ ފުއްސެވުން ވެސް އޭނައަކަށް ނުލިބޭނެ. އެހެންވެ މިތާނގަ މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ މިވާ އަސާސްތައް އެއީ އަޅުގަނޑުމެން ހިތުގަ އީމާންކަމުގެ ބިންވަޅު ނެގިފަ އޮންނަން ޖެހޭނެ އަސާސްތަކެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަސާސްތަކާ ޚިލާފުވި މުޝްރިކުންގެ ވާހަކަ ބަޔާން ކުރާފަނެ، އަލްބަޤަރާގެ 165 ވަނަ އާޔަތު ވަޙީ ކުރާފަނެ، وَمِنَ النَّاسِ مَن يَتَّخِذُ مِن دُونِ اللَّهِ أَندَادًا يُحِبُّونَهُمْ كَحُبِّ اللَّهِ وَالَّذِينَ آمَنُوا أَشَدُّ حُبًّا لِلَّهِ. މީސްތަކުންގެ ތެރޭގަ ވޭ ބަޔަކު، وَمِنَ النَّاسِ مَن يَتَّخِذُ مِن دُونِ اللَّهِ أَندَادًا. މީސްތަކުންގެ ތެރޭގަ ވޭ ބަޔަކު، އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އަންދާދުންތަކެއް، އެކަލާނގެ އެއްފަދަ އެހެން ބައިވެރިންތަކެއް އެބައިމީހުން ހިތްތަކުގަ ނަގާގެން ހިފާގެން އުޅޭ ބަޔަކުވޭ. ބައިވެރިން ގޮތުގަ، ތަބާވޭ ފަރާތެއް ގޮތުގަ، އެމީހުންގެ ރުހުން ހޯދުން މަސައްކަތް ކުރާ ފަރާތެއް ގޮތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއް ދަރަޖައެއް، އެބައިމީހުން ރައްބާ އެއް ދަރަޖައެއްގަ ބަޔަކު ނަގާގެން، ފަރާތްތަކެއް ނަގާގެން، އެ ފަރާތްތަކެއް އިޚްތިޔާރުކޮށްގެން ރައްބަށް ދޭންޖެހޭ މަތިވެރި މަޤާމް، ރައްބު ދެކެ ވާންޖެހޭ ލޯބި، ރައްބުގެ ޙަޟްރަތުގަ ކިޔަމަންތެރިވާންޖެހޭ މިންވަރަށް ބައެއް ފަރާތްތަކަށް މީސް މީހުން ކިޔަމަންތެރިވަމުންދޭ. يُحِبُّونَهُمْ كَحُبِّ اللَّهِ. އެ ފަރާތްތައް ދެކެ އެބައިމީހުން ލޯބި ކުރޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ އެބައިމީހުން ލޯބިވާ ފަދައިން. ނޫނިއްޔާ މިތާގަ އަނެއް ތަފްސީރަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ކުރަން ޖެހޭ މިންވަރަށް އެ ފަރާތްތައް ދެކެ އެބައިމީހުން ލޯބިވޭ. ބުދަށް އަޅުކަން ކުރާ މީހުން އެ ބުދުތަކަށް ލޯބި ކުރޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ކުރަން ޖެހޭ މިންވަރަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ކުރަން ޖެހޭ މިންވަރަށް ބުދުތަކާ އަދި އެނޫން ވެސް ބުދުގެ މަޤާމުގަ ހަމައެކަނި ބުދެއް ނޫން. އެއީ އިންސާނެއްކަމުގަ ވިޔަސް، އިންސާނެއްކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބި ކުރަން ޖެހޭ މިންވަރަށް، އެ އިލާހަށް ތަބާވާން ޖެހޭ މިންވަރަށް، އެ އިލާހަށް ކިޔަމަންތެރިވާން ޖެހޭ މިންވަރަށް އެމީހެއްގެ ހިތުގަ އެ ފަރާތްތަކަށް ލޯތްބާ، ޤަދަރާ، އިޙްތިރާމާ، މަކާނަތު ދެވިއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ ޙާލަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އިލާހެއްގެ ދަރަޖާގަ އެ ފަރާތްތައް ބަލާގަނެވޭނެ. އެހެންވީމަ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ނުބައިކަމުގެ ވާހަކަ ބަޔާން ކުރާފަވަނީ، ﷲ އާ އެއްފަދައިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިކުރާ ފަދައިން އެ ފަރާތްތަކަށް ލޯބިކުރާ ބަޔަކު އެބައިމީހުން ގެންގުޅޭ. ހަމައެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލޯބިކުރަން ޖެހޭ މިންވަރަށް އެ ފަރާތްތައް ދެކެ އެބައިމީހުން ލޯބިވޭ. އެކަމަށް އީމާނުގެ އަހުލުވެރިން ގޮތެއް ކޮބާތޯ؟ وَالَّذِينَ آمَنُوا أَشَدُّ حُبًّا لِلَّهِ. އީމާންވި މީސްތަކުން އެންމެ ބޮޑަށް ލޯބިވާ ފަރާތަކީ، އެންމެ ބޮޑު ލޯތްބެއް، އެންމެ ވަރުގަދަ ލޯތްބެއް އެބައިމީހުން ހިތްތަކުގަ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއްވެސް ފަރާތެއްގެ ލޯތްބެއް އެ ލޯބީގެ ދަރަޖާގަ އެބައިމީހުން ނުގެންގުޅޭ. އެއްވެސް ފަރާތެއް އެ ލޯބީގެ މަޤާމަށް އެބައިމީހުން ނުނަގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ އެންމެ މަތިވެރި ލޯބިވަނީ. ދެން ވާ ކޮންމެ ލޯތްބެއް އެއީ އެ ލޯތްބަށްޓަކާ އަޅުގަނޑު ވާ ލޯތްބެއް. ﷲ ގެ ރަސޫލާ ދެކެ ލޯބިވަނީ އެ ލޯބިވާން ﷲ އަންގަވާފަވާތީ. މައިންބަފައިން ދެކެ އަޅުގަނޑުމެން ލޯބިވަނީ އެބައިމީހުން ދެކެ ލޯބިވުމަށް، އެ ދެމީހުން ދެކެ ލޯބިވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރާފަވާތީ. ދަރިން ދެކެ ލޯބިވެ، ދަރިންނަށް އަޅުގަނޑުމެން އަޅާލާ އޯގާތެރިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އަމުރު ކުރާފަވާތީ. އަނބިމީހާ ފިރިމީހާޔަށް ވަފާތެރިވެ، ތެދުވެރިވެ، ޚިދްމަތް ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އަމުރު ކުރާފަވާތީ. ފިރިމީހާ އަނބިމީހާޔަށް ޚިދްމަތްކޮށް އޭނާގެ ޙައްޤުތައް އަދާ ކުރަނީ ﷲ އެކަމަށް އަމުރު ކުރާފަވާތީ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން ދުނިޔޭގަ ލޯބީގަ ގެންގުޅެން ޖެހޭނެ މިންގަނޑަކީ. މީ ޢަޤީދާއެއް. އަސްލު ޙަޤީޤަތުގަ އަޅުކަމާ މުޢާމަލާތްތަކާ މި ހުރިހާ ކަމެއްގެ އަސްލު ޙަޤީޤީ ޢަޤީދާ ފެށިގެން އަންނަނީ މިދެންނެވި މަތިވެރި ލޯބީގެ މައްޗަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްމާއިދާގެ 54 ވަނަ އާޔަތުގަ ވަޙީ ކުރާފަވަނީ، يُحِبُّهُمْ وَيُحِبُّونَهُ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވޭ. އަދި އެކަލާނގެ ދެކެ އެބައިމީހުން ލޯބިވޭ. އެހެންވީމަ އެ ލޯބީގެ މައްޗަށް އަޅުގަނޑުމެން ދުނިޔޭގެ ޙަޔާތް ބައްޓަން ކުރަންޖެހޭ. ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ލޯބީގެ އެއްވެސް ކަހަލަ ޢަލާމާތެއް ނެތި، ހިތުގަ ނަފްރަތާ ރުޅިވެރިކަން ބާއްވާ، އެބައިމީހުންގެ ޢަމަލުތަކުން ދީނާ ޚިލާފު ޢަމަލުތައް ކުރަމުން ދިޔަ މީހުން ލޯބީގެ ދަޢުވާ ކުރަމުން ދިޔައިމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަން ދޫކުރައްވާފަ. ޔަހޫދީންނާ ނަޞާރާއިންގެ ވާހަކަ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްމާއިދާގެ 18 ވަނަ އާޔަތުގަ ވަޙީ ކުރާފައި، وَقَالَتِ الْيَهُودُ وَالنَّصَارَىٰ نَحْنُ أَبْنَاءُ اللَّهِ وَأَحِبَّاؤُهُ. ޔަހޫދީންނާއި ނަޞާރާއިން ބުންޏޭ، އަހަރުމެންނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރިންނޭ، އަދި އެކަލާނގެ އެންމެ ލޯބިވާ މީހުންނަކީ އަހަރުމެންނޭ. އެހެންނަމަވެސް، އެ ލޯބީގެ ދަޢުވާ ކުރަމުން ދިޔައިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެބައިމީހުންގެ ލޯބީގެ އެބައިމީހުންގެ ދޮގުވެރިން ކަމުގަ، އަދި އެބައިމީހުން ކީއްވެގެންތޯ އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުންގެ ފާފަތައް ސަބަބުން ޢަޒާބު ލިބެނީ ކީއްވެގެންތޯ ﷲ ވަނީ އެބައިމީހުން އިޢުތިރާޟު ކުރައްވާފަ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ ކަމަށް ދަޢުވާ ކުރާއިރުގަ، އަޅުގަނޑުމެން ހިތުގަ އެ މަތިވެރި ޢަޤީދާ ބިންވަޅު ނެގިފައިވާ ކަމަށް ދަޢުވާ ކުރާއިރުގަ، މި މީޒާނުން އަޅުގަނޑުމެން ކަހާލައިފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތަކު މިސްރާބު އެދަނީ ގޯހުން ގޯހަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ވާންޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވާ، އެ އިލާހުގެ ޙަޟްރަތުގަ ޚުޝޫޢަތްތެރިވާ، އެ އިލާހުގެ ޙަޟްރަތުން ދަރުމަޔާ ސަވާބަށް އުއްމީދުކޮށް، އެކަލާނގެ ޙަޟްރަތުގަ ދަންނަވާ، އެކަލާނގެ ހެޔޮގޮތުގަ އަޅުކަންކުރާ، އެކަލާނގެ ހެޔޮގޮތުގަ ބިރުވެތިވާ ބައެއްކަމުގަ އަޅުގަނޑު ވާންޖެހޭނީ. މި ވިސްނުން އަޅުގަނޑުމެން އައިސްފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ހުރިހާ ޢަމަލެއް ވެގެން ދާނީ ﷲ ތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުމަށްޓަކާ ކުރާ ޢަމަލެއްކަމުގަ. އަޅުގަނޑުމެން ޙަޔާތުގެ މަޤްޞަދަކު ވެގެން ދާނީ އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދުން ކަމުގަ. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ދުނިޔޭގެ ޙަޔާތްވެސް އަޅުގަނޑުމެންނަށް ލިބި، އުޚްރަވީ ޙަޔާތުގެ ދާއިމީ މަތިވެރި ބަރަކާތާ ރަޙްމަތުގެ ގޯއްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ގެންގޮސްދެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން އެންމެންނަކީ ދުނިޔޭގެ ޙަޔާތް ހެޔޮގޮތުގަ ވޭތިކޮށް، އެކަލާނގެ ރުއްސެވުމާ ފުއްސެވުން ހޯދަން މަސައްކަތްކުރާ ހެޔޮލަފާ ޞާލިޙު ބައެއްކަމުގަ ލެއްވުން. އަދި އޭގެ ނަތީޖާއެއް ގޮތުން އެކަލާނގެ މަތިވެރި ސުވަރުގެތަކުގަ ރަސޫލުންނާއި، ރަސޫލު ބޭކަލުންނާއި، ނަބިއްޔުންނާއި، ޞިއްދީޤުންނާއި، ޝަހީދުންނާއި، ޞާލިޙުންނާ އެކުގަ އަޅުގަނޑުމެން އެންމެން ސުވަރުގޭގަ ލެއްވުން. އަދި އަޅަމެންގެ ރޯދަޔާ، އަޅަމެންގެ ނަމާދާ، އަޅަމެން ކުރާ ހެޔޮ ޢަމަލުތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޖަޒާ މިންވަރުކޮށް ދެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.